హలో ఫ్రెండ్స్, ఈరోజు మనం దగ్గు జలుబు జ్వరము ఉండేదానికి ఒక మందు చేసుకుంటామండి. ఏం లేదు, చాలా ఈజీ అండి. మన ఇంట్లో ఉండే వస్తువులతోనే తయారు చేసుకోవచ్చు. ఇప్పుడు చిన్న ఇనుము కడాయి అండి, ఇనుము మూకుడు ఇది పెట్టాను. చూడండి, 10 నుంచి 15 మిరియాలు. మనం బిర్యానీలో వేసుకుంటాం కదా పట్ట, ఆ పట్టని తుంచి వేసుకుంటానండి ఇప్పుడు నేను. చూడండి, బిరింజీ పట్ట బిర్యానీలు అంతా యూజ్ చేస్తాం కదా, మాడకుండా వేగించుకోవాలండి. ఇది ఒక 6 నుంచి 7 లవంగాలు, ఒకే ఒక ఏలక్కాయ అండి. అంటే ఇంకేం లేదండి, చాలా ఈజీ. మీరు తప్పకుండా ట్రై చేయొచ్చు. మనకి ఒంట్లో ఉండే చలి క్రిమి కీటకాలు ఏమున్నాయో ఆ దగ్గు జలుబులో వచ్చేస్తుందండి. చాలా బాగా ఎక్సలెంట్గా ఉంటుంది. మిరియాలు, పట్ట, లవంగం, అల్లం, బెల్లం అన్నీ మంచి ఐటమ్సే కదా మనకి. కాబట్టి చూడండి, ఇది మాడకుండా, మాడిందంటే బాగుండదు. మీడియం ఫ్లేమ్లో పెట్టి ఎగిచ్చి తీసుకోవాలి. అలాగే రోట్లో వేసి పొడి చేసుకోవాలండి. వేడిగా ఉన్నప్పుడు వేసి కొట్టేశారంటే పొడి అయిపోతుంది. చూడండి, ఇలాంటి రోల్ పెట్టుకొని వేడిగా ఉన్నప్పుడు వేశారంటే మనకు తొందరగా పొడి అయిపోతుందండి. వేడిలోనే దంచేసుకున్నామంటే పొడి అయిపోతుంది. మెత్తగా పొడి కొట్టుకోవాలి. మంచి వాసన వస్తుందండి. అన్నీ మంచివి కదా, పట్ట, మిరియాలు, లవంగం, యాలక్కాయ. చూడండి, తొందరగా పొడి అయిపోయిందో. చూడండి, ఇలా పొడి అయిపోయింది మెత్తగా. కానీ ఏలక్కాయ తోలు నలగదండి, లోపల ఉండే సీడ్సే మనకు అవసరం కాబట్టి తోలు తీసేస్తున్నాము. ఇది పొడి రెడీ అయిపోయింది. ఇప్పుడు ఒక 2 టేబుల్ స్పూన్ బెల్లం అండి. ఇప్పుడు మీరు వచ్చి నాటు బెల్లమైనా వేసుకోవచ్చు, నాటు చక్కెర అయినా వేసుకోవచ్చు, తాటి బెల్లమైనా వేసుకోవచ్చు, ఏదైనా వేసుకోవచ్చు. నేను సాదా బెల్లమే వేస్తున్నాను. చూడండి, చూసారా బెల్లం అంతా ఎలా కరిగిందో. ఇలాగా పాకంలాగా రావాలి. అప్పుడే మనకి ఇప్పుడు కొద్దిగా 1 స్పూన్ అల్లం తురిమి పెట్టుకున్నానండి, అల్లం వేస్తున్నాను. ఒక 1/2 స్పూన్ నీళ్ళు. చూడండి, వాసన ఎంత గమగమని వస్తుందో పాకం. ఇప్పుడు మనం దంచి పెట్టుకున్నాం కదా, అది 1 స్పూనే అయిందండి. 1 స్పూను. కొద్దిగా గట్టి పడాలి. చూడండి, కరెక్ట్గా 10 నుంచి 15 నిమిషాలు రెడీ అయిపోతుందండి మీకు ఈజీగా. ఇది ఒక గాజు సీసాలనే వేసుకోవచ్చు, లేదా స్టీల్ డబ్బాలను పెట్టుకోవచ్చు. బయట ఉంటేనే ఏమవుతుంది మీకు, లేదా కమ్మర కడ్డీలాగా చిన్న చిన్న బాల్స్ చేసుకొని కూడా ఆరబెట్టి డబ్బాకి వేసుకోవచ్చు అండి. చూడండి, 1 డే వచ్చి ఇంత తీసుకున్నారంటే చాలు. కంటిన్యూగా 5 డేస్ తీసుకున్నారంటే చాలా ఎఫెక్ట్ ఉంది మీకు.
చాలా బాగా పనిచేస్తుంది. మీరు తప్పకుండా ట్రై చేయండి. మీరు ట్రై చేసి మీ ఫ్రెండ్స్కి అందరికీ షేర్ చేయండి. లైక్ చేయడం మట్టుకు మర్చిపోవద్దండి. ఫస్ట్ నా ఛానల్ చూసేటట్టయితే సబ్స్క్రైబ్ చేసి పక్కనే ఉండి బెల్ ఐకాన్ ప్రెస్ చేయండి. నోటిఫికేషన్ వస్తుంది, మీకు పక్క రెసిపీస్ అన్నీ వచ్చేస్తాయండి. చూడండి, ఓకేనండి, పర్ఫెక్ట్గా రెడీ అయిపోయింది. చూసారు కదా, అదే మీరు అందరూ ట్రై చేసి ఈ కరోనా బారి నుంచి తప్పుకోవాలని ఆశిస్తున్నాను. మీరు తప్పకుండా ట్రై చేయండి. చాలా మంచిది. చలి ఉండే వాళ్ళకి, దగ్గు ఉండే వాళ్ళకి వాటికంతా చాలా బాగా పనిచేస్తుంది. చూడండి, గ్యాస్ కట్ చేసేస్తున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్.